అందరికీ నమస్కారం. జీవనయోగం కార్యక్రమానికి స్వాగతం. ఆరోగ్యమే మహాభాగ్యం అంటారు పెద్దలు. మన డైలీ రొటీన్లో కొంత సమయం కేటాయించి యోగాసనాలు వేస్తే తప్పకుండా మంచి ఫలితాలు ఉంటాయంటున్నారు ఎక్స్పర్ట్స్. ఈరోజు కార్యక్రమంలో మనం ఆరోగ్యంగా ఉండడానికి న్యూట్రిషన్ టిప్స్తో పాటుగా యోగా, ప్రాణాయామం ఎలా చేయాలో చూద్దాం. వృత్తిలో ఒత్తిడిని తొలగించి ఒంట్లో అనారోగ్యం తీసుకురాకుండా మనసును ప్రశాంతంగా ఉంచేది యోగా. ఈరోజు యోగాలో లోవర్ బ్యాక్ పెయిన్కు ఏ విధమైన ఎక్సర్సైజ్ చేస్తే ఉపశమనం పొందుతామో ప్రముఖ యోగా ఎక్స్పర్ట్ వికాస్ చూపిస్తున్నారు. లెట్స్ టేక్ ఎ లుక్. నమస్తే టు ఆల్ ద వ్యూవర్స్ ఆఫ్ మహా న్యూస్ ఛానల్. దిస్ ఇస్ వికాస్ ఫ్రమ్ పంచయోగా, వెల్కమింగ్ టు ఎనదర్ ఎపిసోడ్ ఆఫ్ జీవన్ యోగా. వన్ ఆఫ్ ద మెయిల్స్ దట్ వీ హావ్ రిసీవ్డ్ ఇస్ on the Surya Namaskar front that we did, can we do something to strengthen the lower back as well as the core? And the answer is yes. And in today's episode, we look exactly at that. Let's get started. Slowly come into standing position. We'll go ahead exactly at the same steps as the last series. Take your right knee up as you inhale. One, hit a namaste. Two, three, four, five. Inhale and sit in a chair. One, two, three, 4, 5, exhale and full forward bend. 1, 2, 3, 4, 5, inhale and take your right leg back. If you are still comfortable, put both forearms down on the inner side of the left ankle, the lizard posture. 1, 2, 3, 4, 5. Inhale and straighten the elbows. Exhale and take your left leg back into plank posture. 1, 2, 3, 4, 5. Slowly lie down on your stomach. Lie down completely flat. Now this is where we'll have a deviation over our previous round. We'll start working on strengthening our lower back, glutes as well as the hamstring muscles. Inhale and right leg up. Exhale and down. 1. Inhale and right leg up. Exhale and down. 2. Inhale, right leg up. Exhale and down. 3. Inhale and right leg up. Exhale and down. 4. Inhale and right leg up, stay there for 5 breaths. 1, 2, 3, 4, 5, exhale and down. Inhale and left leg up, exhale and down. 1, inhale and left up, exhale and down. 2, inhale and left up, exhale and down. 3, inhale and lift up, exhale and down. 4, inhale and lift up, exhale and down. 5, inhale and lift up, exhale and down. 6, inhale, lift up, exhale and down. 7, inhale, lift up, stay there, breathe. 1, 2, 3, 4, 5, 6, 7, 8. Slowly down. If you're wondering why did we do different counts, we'll come back to that posture very soon. Slowly roll over onto your back. Take both your hands over the head.
and take both your legs up to 90 degrees. Let's work on strengthening the core. Stay here for 5 breaths first. 1, 2, 3, 4, 5. Now we'll move one leg at a time, starting with right leg. Exhale and right leg down. Inhale and up. 1. Exhale and right leg down. Inhale and up. 2. Exhale and right leg down. Inhale and up. 3. Exhale and right leg down. Inhale and up. 4. Exhale and right leg down. Inhale and up. 5. Stay here for 5 breaths. 1. 2. 3. 4. 5. Exhale and left leg down. Inhale and up. Exhale and left down. Inhale and up. Exhale and left down. Inhale and up. 3. Exhale and left down. Inhale and up. 4. Exhale and left down. Inhale and up. 5. Stay again for 5 breaths. 1. 2. 3. 4. 5. Slowly come down. Roll over onto your stomach. Remember, with the right leg, we did only 5 counts instead of 8. So we'll do the remaining 3 now. Inhale and right leg up. Exhale and down. 1. Inhale and right up. Exhale and down. 2. Inhale and right up. Stay there. Breathe. 1. 2. 3. Release the legs. Keep your hands beside the chest. Inhale and lift your chest up completely using your hands into Bhujangasana. Engage your glutes. Lift up. Roll the shoulders. 1. 2. 3. 4. 5. Exhale and get into down dog from here. Adho Mukha Svanasana. 1. 2. 3. 4. 5. Inhale and bring your right leg forward. Still comfortable, place both your forearms down. Breathe. 1. 2. 3. 4. 5. Straighten the hands. Exhale and bring the other leg forward into full forward bend. 1. 2. 3. 4. 5. Inhale and sit in a chair. 1. 2. 3. 4, 5, slowly as you come up, as you exhale, inhale and take your left knee up. 1, 2, 3, 4, 5, slowly bring the leg down and samasthiti. Jeevana Yogam Karyakramamlo, ippudu pranayamam gurinchi chuddam. Ee pranayamamlo, ee roju Kapalbhati pranayamam, శీతలి ప్రాణాయామం గురించి చూద్దాం. ఈ ప్రాణాయామం చేయడం వలన మానసిక ప్రశాంతతతో పాటుగా మనలోని స్ట్రెస్ రిలీవ్ అవుతుందని అంటున్నారు ఎక్స్పర్ట్స్ వికాస్. లెట్స్ టేక్ ఎ లుక్. నమస్తే. సపోజ్ మార్నింగ్ వెన్ యూ వేకప్ అండ్ యువర్ ఫీలింగ్ లేజీ, వన్ వెరీ సింపుల్ ప్రాణాయామ టెక్నిక్ దట్ విల్ డూ టుడే విల్ హెల్ప్ యూ యాక్టివేట్ యువర్ సెల్ఫ్ అండ్ లుక్ ఫార్వర్డ్ టు లైఫ్ విత్ అ లాట్ ఆఫ్ జీల్ అండ్ ఎంతూజియాజం. So we are going to cover 2 pranayams today. One is Kapalbhati, which is an energizing pranayama. It is a warming pranayama. It warms you up and gives you that kind of energy. And next, to counter it, to cool you down, we are going to do a Sitali pranayama. Let's look at the technique for Kapalbhati. We are going to sit straight, spine absolutely erect, in any comfortable posture that you can. We are going to repeatedly exhale with a forcing breath. So this will look somewhat like this.
Now, if you are comfortable, if you can do faster, it is up to you, which will look something like this. If this is too much for you, you can go back into. What is really important is throughout the practice, you maintain the same rhythm. Now, a word of caution. If you are suffering from high BP, we suggest avoid doing this pranayama. Instead, do a normal, soft, deep breathing. Or if you are a pregnant lady or going through your cycles, it is better to avoid it. Otherwise, this can be safely be done by others. Let's get started. Let's get into a couple of rounds of pranayama. Sit straight with your eyes closed. Begin. Exhale at your own pace. You can do 30 strokes or 50 strokes and then take a small break. Remember, throughout exhalation, the stomach is contracting inwards. We'll do another 10, 9, 8, 7, 6, 5, 4, 3, 2, 1. Be in a state of silence. Feel the calmness in your mind, the lightness in your body. Feel becoming more and more peaceful through this practice. Let's begin round two. Start. Remember to keep the neck aligned, no bending neck, shoulders relaxed throughout the practice. With every exhalation, we are throwing worries away, anxieties away, disturbances away, stress away, allowing a lot more peace to pour itself into us. 10, 9, 8, 7, 6, 5, 4, 3, 2, 1. Be in a state of silence. Anywhere during the practice you feel difficult, you can always stop at your comfort levels. But definitely experience the silence after the practice. Have a thought. Day by day, in every way, we are becoming most and more peacefully healthy, peacefully wealthy, peacefully loving, and peacefully blissful. Gently open your eyes. Now let's look at another pranayama, which is counter to Kapalbhati. This pranayama is a cooling pranayama called the Sitali pranayama. So what we do in this particular technique is, you take your tongue out, roll it like a leaf. We then inhale from the mouth, close the mouth, hold our breath for a while and start exhaling from both our nostrils. So it will look like this. Keep your eyes closed throughout the practice. In case you find it hard to take your tongue out and roll the tongue, yes, it's common with few people. An alternative way of doing it is, take your tongue out and gently bite it. With this, start breathing from your mouth, close and then exhale from your nostrils. I'll demonstrate one round.
I'll give you one good news. Anytime you feel a little disturbed or a little angry, just practice this pranayama and you will feel that calmness returning back to your mind. Let's practice a few rounds right now. Let's get started. Close your eyes. Begin. Do a few rounds at your own pace. We can always hold our breath as long as we are comfortable and then exhale from our nostrils. With each round, feel that peace of mind. Continue the state of silence after you finish this round. Have a thought. Day by day, in every way, we are becoming most and more peacefully healthy, peacefully wealthy, peacefully loving, and peacefully blissful. Gently open your eyes. Chusaru kada, pranayamam cheyadam valana enno upayogalu unnai. రోజు ప్రాణాయామం చేయండి, ఆరోగ్యంగా ఉండండి. అలాగే ఇప్పుడు ప్రస్తుత లాక్డౌన్ పరిస్థితుల్లో గర్భిణీ స్త్రీలు ఎలాంటి కేర్ తీసుకోవాలి, ఎలాంటి న్యూట్రిషన్ ఫుడ్ వలన ఆరోగ్యంగా ఉండొచ్చు అనే విషయాలపైన ప్రముఖ న్యూట్రిషనిస్ట్ ప్రొఫెసర్ డాక్టర్ అంజలిదేవి గారు వివరిస్తున్నారు. అవేంటో ఇప్పుడు చూద్దాం. గర్భిణీ స్త్రీలకి ఆహారం చాలా ఇంపార్టెంట్ అండి. ఎందుకంటే గర్భిణీ స్త్రీలు మామూలుగా వాళ్ళ సొంత శరీర పరిస్థితిని కాపాడుకోవడమే కాకుండా ఇటు పెరిగే బిడ్డ ఆహారాన్ని కూడా బిడ్డను కూడా పెంచాలి. అది సరిగ్గా క్రమశిక్షణగా తింటూ ఉండాలి. ఎందుకంటే వీళ్ళ ఆహారం మామూలు నార్మల్గా ఉండే స్త్రీ కంట వీళ్ళకి ఎక్కువ ఆహారం, ఎక్కువ పోషక విలువలు ఉన్న ఆహారం కావాల్సి వస్తూ ఉంటుంది. ఇప్పుడు ఈ గర్భిణీ స్త్రీని 9 నెలల్ని 3 భాగాలు చేస్తారండి. మొట్టమొదటి 1 నుంచి 3 నెలలు, తర్వాత 4 నుంచి 6 నెలలు, 7 నుంచి 9 నెలలు ఇలా 3 భాగాలుగా వస్తుంటారన్నమాట. ఇవి చాలామంది అనుకుంటారు 1 నుంచి 3, కొంతమందికి తెలియదు కూడాను. కొంతమంది ఏం చేస్తారంటే తెలిసినా కూడా ఇదేంటి, చాలామంది చెప్పడం ఏంటంటే డాక్టర్లు ఏంటి వీళ్ళేంటి ఇది నార్మల్ ఫీచరు, ఫస్ట్ 1 to 3 మంత్స్లో పెద్ద అవసరం ఉండదు, పోషక ఇది మామూలుగా మీరు జనరల్ డైట్ ఆటో తినేసేయండి పర్లేదని చెప్పి అందరూ అంటారు. వీళ్ళు అలాగే చేస్తూ ఉంటారు అన్నమాట. కానీ ఏంటంటే ఈ 1 to 3 మంత్స్లోనూ బ్రెయిన్ డెవలప్ అవుద్ది, ఆ బ్రెయిన్ సెల్స్ డెవలప్ అవుతాయి. అందుకని ఈ 1 to 3 మంత్స్ కూడాను మనం నెగ్లెక్ట్ చేయడానికి కుదరదు. మంచి ఫాస్ఫరస్ ఇటువంటివి ఉన్న ఆహార పదార్థాలు ఎక్కువగా తింటూ ఉంటే, ఇప్పుడు చేపలని లేకపోతే మొలకెత్తిన గింజలని ఇలాంటి ఖనిజ లవణాలు ఎక్కువగా ఉన్న ఆహార పదార్థాలని ఎక్కువ తింటూ ఉంటే దానివల్ల ఏమవుతుందంటే బ్రెయిన్ బాగా డెవలప్ అవుద్ది. ఆ మొట్టమొట్ట కణాలు ఏవైతే డెవలప్ అవుతున్నాయో అందులోనేమో ఫస్ట్ బ్రెయిన్లోనే ఎక్కువ డెవలప్మెంట్ ఉంటూ ఉంటుంది. కాబట్టి అది చాలా జాగ్రత్తగాను మనం ఆ మొదటి 3 నెలలు కూడా చాలా జాగ్రత్తగా తీసుకుంటూ సరి అయిన ఆహారం తీసుకోవాలి. ఇప్పుడు నార్మల్గా స్త్రీ తీసుకోవాల్సిన ఆహారం మీద ఇంకొక 10% ఎక్కువ తీసుకుంటూ ఉండాలి. 4 నుంచి 6 నెలల వరకును తీసుకోవాల్సిన ఆహారంలో ఎక్కువ కనీసం రోజుకు 1 గ్లాస్ పాలు పట్టాలి. అందులో కాల్షియము ఉంటుంది. ఇప్పుడు మాంసకృతులు సంపూర్ణ మాంసకృతులు అందులో ఉంటాయి కాబట్టి రోజుకి 500 ml అంటే 1/2 లీటర్ పాలు కంపల్సరీ ఉండాలి. అందులో 1 గ్లాస్ పాలు రాత్రన్నా ఒక తీసుకొని పండుకుంటూ ఉంటే చాలా మంచిది అన్నమాట. ఇలాగ ఆహార పట్టికలో ఆకుకూరలు ఎక్కువగా ఉండాలి. తర్వాత ఈ వీటి వైటమిన్ ఏ ప్రోడక్ట్స్ అంటే ఈ ఆరెంజ్ కలర్ క్యారెట్స్, బీట్రూట్స్, తర్వాత పళ్ళు ఇలాంటివన్నీ యాడ్ చేసుకుంటూ ఉంటే దాన్ని బాగా వైటమిన్ ఏ వస్తూ ఉంటుంది. వాళ్ళకి శరీరంలో పెరుగుదల బాగుంటుంది. వైటమిన్ ఏ డెఫిషియన్సీ డిసీజెస్ అంటూ ఏమి రానివ్వకుండా జాగ్రత్తగా పుట్టుకలోనే కొన్ని వ్యాధులతో పుడుతూ ఉంటారు. తర్వాత ఇప్పుడు ఇవాళ రేపు చాలా మటుకు ఏంటంటే బ్రెయిన్ డెవలప్మెంట్లో డెఫిషియన్సీ ఉన్న పిల్లలు చాలా ఎక్కువ మంది వస్తూ ఉన్నారు. దాన్ని ఏంటంటే అటెన్షన్ డెఫిషియన్సీ హైపర్ యాక్టివిటీ చిల్డ్రన్ అంటారు. ఆ పర్సంటేజ్ ఎక్కువ అవుతుంది. ఆటిజం పిల్లలు కూడా ఎక్కువ అవుతున్నారు. ఇవన్నీ ఎందుకంటే మన గర్భిణీ స్త్రీలో వాళ్ళ యొక్క ఆహారం సరిగ్గా లేకపోతే
ఇలాంటి కుంటిపడిన జబ్బులు వస్తూ వ్యాధులు వస్తూ ఉంటాయన్నమాట. ఇవి చూసుకొని తర్వాత ఇంకోటి ఏంటంటే, అఫ్కోర్స్ మా అందరికీ తెలిసిందే, జెనెటిక్గాను దగ్గర బంధువులు తీసుకుంటే జెనెటిక్ డిఫికల్టీస్ వస్తాయన్నారు. అవన్నీ అది వేరే అనుకోండి. మనం తీసుకోవాల్సింది మెయిన్ ఆహారం ఎటువంటిది తీసుకోవాలి అని చెప్పి ముఖ్యం కాబట్టి, ఇటువంటి మాంసకృతులు అంటే శరీరం పెరుగుదల, కణాలు పెరుగుదల కోసం కావాల్సిన మాంసకృతులు చాలా ఎక్కువగా ఉండాలి. దాని పర్సంటేజ్ ఏంటంటే, మన శరీరం మన టోటల్ తీసుకోవాల్సిన ఆహార పట్టికలో 60% ఇంధనం ఉండాలి. అంటే కార్బోహైడ్రేట్స్ కానీ మాంసకృతులు కానీ ఉండాలి. మిగతా ఒక 20% ఏమో వైటమిన్స్ అటువంటివి అన్నీ వస్తాయి. ఒకటేమో మళ్ళీ ఇంధనం చేసేది కొవ్వు పదార్థాలు అన్నీ ఉంటాయి. ఇలాగ మనం డివైడ్ చేసుకుంటూ ఉంటాం అన్నమాట. ఈ మాంసకృతుల్లోనేమో 2 రకాలు ఉన్నాయి. ఒకటి జంతు సంబంధమైనవి, ఇంకోటేమో శాకాహార పదార్థాలు ఉంటాయన్నమాట. ఇప్పుడు ఈ శాకాహార వాళ్ళ దాంట్లోనూ వీటిల్లో ఎక్కువగా ఏంటంటే, మనం గింజ ధాన్యాలు, ఆ గింజ ధాన్యాలను దాంతోపాటు పప్పులు తీసుకుంటాం. ఈ రెండింటిలో ఒక నిష్పత్తిలో తీసుకుంటేనే మనం మా జంతు సంబంధమైన పదార్థాల్లో మాంసకృతులు ఎంత విలువ ఉంటుందో అదే విలువ వీటిల్లో వస్తుంది అన్నమాట. అలా కాకుండా ఎక్కువ గింజ ధాన్యాల మీద ఉండి తర్వాత ఏమో ఈ పప్పులు అలాంటివన్నీ ఎప్పుడో తినచ్చలే అని చెప్పి అవి తినకుండా మానేస్తే అందులో సంపూర్ణ మాంసకృతులు రాకుండా ఇటువంటి కొన్ని రకాల ఇబ్బందులు వస్తూ ఉంటాయి. శారీరక డెవలప్మెంట్లో కొన్ని రకాల ఇబ్బందులు వస్తాయి. ఇలాంటి లేకుండా మనం జాగ్రత్తగా ఈ రెండు కాంపన్సేట్ చేస్తూ 2-1 నిష్పత్తిలో గ్రెయిన్స్ను తర్వాత ఏమో పప్పులు 2-1 నిష్పత్తిలో కంపల్సరీ ప్రతిరోజు ఆహారంలో ఉంటూ ఉండాలన్నమాట. అదే రకంగా ఆకుకూరలు కనీసం 100 గ్రాములన్నా రోజు ప్రతిరోజు వాడుతూ ఉండాలి. ఏదో రూపంగా పప్పులోన్నా వేసుకోవచ్చు, వేరే ఆకుకూర కింద వేసుకోవచ్చు, లేకపోతే కూరగాయల్లోనే కలిపి కంపల్సరీ ఆకుకూరలు ఉండాలి. ఈ ఆకుకూరలు ఉండడం వలన దాంట్లోనేమో ఎక్కువగా ఇనుము వస్తుంది, ఐరన్ ఉంటుంది. ఈ ఐరన్ ఏంటంటే మనకు శరీరంలో ఉన్న హిమోగ్లోబిన్ లెవెల్ని పెంచుతూ ఉంటుంది. ఇది ఈ గర్భిణీ స్త్రీలకి హిమోగ్లోబిన్ చాలా ఇంపార్టెంట్. వాళ్ళకి హిమోగ్లోబిన్ పెంచుతూ ఉండాలి. అయితే రెగ్యులర్గా హిమోగ్లోబిన్ కౌంట్ కూడా చూస్తూ ఉంటారు. అందుకని కంపల్సరీ వీళ్ళు ఆకుకూరలు ప్రతిరోజు వాడుతూ ఉండాలి. అదే రకంగా ఇంకేంటంటే మిగతా కాల్షియము, ఆ లోపల బోన్ శిశువు యొక్క బోన్ డెవలప్మెంట్ బాగా ఉండాలంటే కాల్షియం ఉండాలి. ఆ కాల్షియం ఎక్కువగాను పాలు, తర్వాత ఏమో ఈ రాగులు ఇటువంటి వాటిల్లో కాల్షియం ఎక్కువగా ఉంటుంది. అలాంటివి వాడుకుంటూ ఉంటే బాగుంటుంది అన్నమాట. ఇప్పుడు కాల్షియంలో ఏంటంటే చాలామంది టాబ్లెట్లు ఇస్తారు, ఐరన్ టాబ్లెట్లు ఇస్తారు. ఇవన్నీ ఏంటంటే శోషణ చెందడం కొన్ని డిఫికల్టీస్ ఉంటాయి. ఇప్పుడు ఎంత ఎక్కువగా తిన్నా కాల్షియం ఏం ప్రాబ్లం రాదు. అలాగే ఆకుకూరలో ఐరన్ ఉన్న పదార్థాలు ఎంత ఎక్కువ తిన్నా ప్రాబ్లం రాదు. కానీ అదే వాటిని టాబ్లెట్ రూపంగా వస్తే మన శరీరం సరిగ్గా రియాక్ట్ కాక దానివలన కొన్ని అనర్థాలు వస్తూ ఉంటాయన్నమాట. సప్లిమెంట్స్ రూపంగా తీసుకోకుండా ఆహార రూపంగా తీసుకోవడం మంచిది. 7-9 నెలల్లో ఏంటంటే శిశువు బాగా పెరిగిపోద్ది. బాగా పెరిగిపోవడం వలన అది చోటు చాలా తక్కువ ఉంటుంది. తిన్న ఆహారం, పెట్టుకునే ఆహారం, జీర్ణశక్తికి కావాల్సిన ఇది అవన్నీ చాలా తక్కువ ఉంటుంది స్థలం. దానివలన ఏమైపోద్దంటే అది తక్కువ ఉండడం వలన డైజెషన్ వాటికి ప్రాబ్లం వస్తుంది. మనం ఎక్కువ కాన్సన్ట్రేషన్తో ఫుడ్ తినలేము కాబట్టి ఇప్పుడు ఏం చేయాలంటే, మనం క్వాంటిటీ ఎక్కువ లేకుండా క్వాలిటీ కింద ఎక్కువ పోషక విలువలు ఉండే ఆహారం తీసుకొని మనం కాన్సన్ట్రేటెడ్ పదార్థాలు తీసుకొని ఉంటే అప్పుడు ఒంటికి కావాల్సిన పోషక విలువలన్నీ లభ్యమవుతాయి అన్నమాట. ఇప్పుడు ఏంటంటే దీంట్లో ఎలా అంటే, ఇప్పుడు ఆకుకూరలు కనీసం 100 గ్రాములు గట్టిగా తాలింపు పెట్టుకొని ఆకుకూర 100 గ్రాములు అలాగే తినేలాగా, లేకపోతే ఏదో కూరల్లో అట్లా వేసుకొని ఏదో ఇంత స్పూను అర స్పూను లేకుండా అలా తీసుకోవాలి. కనీసం ఒక గ్లాసు 2 గ్లాసులు పాలు రోజుకు తీసుకునేలాగా ఇలాగ అన్నీ రెగ్యులర్గా ఉండి సాధ్యమైనంత మటుకు ఏంటి సీరియల్స్ అంటే గింజ ధాన్యాలు తగ్గించుకొని చిరుధాన్యాలు అలాంటివన్నీ వాడచ్చు. గింజ ధాన్యాలు వాడినా కూడా దాని క్వాంటిటీ 2 బ్యాలెన్స్ చేసుకుని తింటూ ఉంటే బాగుంటుంది. ఒకవేళ మొలకెత్తించిన గింజలు వాడారనుకోండి, దాంట్లోనేమో కొంచెం ప్రోటీన్స్తో పాటు కొన్ని బీ కాంప్లెక్స్ అలాంటివి మంచి నీటిలో కరిగే విటమిన్లన్నీ లభ్యమవుతూ ఉంటాయి అన్నమాట. ఇప్పుడు ఇలా చేస్తూ దీంట్లో ఇప్పుడు కొత్తగా వచ్చింది ఏంటంటే మైక్రోగ్రీన్స్ అని వచ్చినాయి. మైక్రోగ్రీన్స్ అంటే ఏంటంటే ఇప్పుడు కొన్ని రకాల గింజలు ఉన్నాయి, అవి మనం నాటగానే ఏమైపోద్ది అంటే
ఒక 3 రోజులకి 5 రోజులకి 10 రోజులకి చిన్న చిన్న చెట్లు వచ్చేస్తాయి. అలాగే 15 రోజులు వచ్చేటప్పటికి బాగా ఒక 4-5 ఆకులు వచ్చిన చెట్టు వస్తుందన్నమాట. దీంట్లో ఏమైపోద్ది, ఆ గింజలోంచి జస్ట్ వస్తుంది. అదేంటంటే ఎక్కువగా మనకేంటి కొత్తిమీర వాడతాం, లేకపోతే రాగులని, ఇవన్నీ చాలా తొందరగా మొలకలు వస్తాయన్నమాట. మెంతులు, రాగులు, ఆవాలు ఇలాంటివన్నీ వచ్చేస్తూ ఉంటాయి. ఈ ఏంటంటే ఈ మనకి ఇంట్లో కూడా చిన్న చిన్న మడిల్లాగా వేసుకొని, మంచిది వేసుకొని, ఆకు ఈ గ్రీన్స్ వేసుకొని, అవి కొంచెం డెవలప్ అయిన ఒక ఇది వేసుకొని వాడుతూ ఉండి, కత్తిరితోటి అంతా కట్ చేసేసే ఆకులు బాగా ఎక్కువ, చాలా చక్కగా ఇది ఉంటుంది. విటమిన్ డిను, ఖనిజ లవణాలు, బి కాంప్లెక్స్ వైటమిన్స్ చాలా ఎక్కువ ఉంటాయి. మామూలుగా ఉన్న వాటికంటే 4-5 ఇంతలు ఎక్కువగా ఉంటాయి కాబట్టి ఇలాగ కూడా కల్టివేట్ చేసుకుని వాడుకుంటూ ఉంటుంది. ఇలాంటి పదార్థాలు ఎక్కువగా తింటూ ఉంటే గర్భిణీ స్త్రీ ఆరోగ్యంగా సుఖంగా ఉంటుంది, డెలివరీ కూడా చాలా సుఖంగా అవుతూ ఉంటుంది అన్నమాట. సో చూశారు కదా, ఇదండి ఇవాళ జీవనయోగం కార్యక్రమం. ఇలాంటి ఎక్స్పర్ట్ సలహాలు పాటిస్తూ ఆరోగ్యంగా ఉండండి. మళ్ళీ నెక్స్ట్ ఎపిసోడ్లో మరిన్ని విషయాలు తెలుసుకుందాం. అంతవరకు సెలవు, నమస్కారం.